편백향길 올라가는 길목인데요. 흰 제비꽃, 안준뱅이 꽃이라고 보통 부르지요. 저는 흰 제비꽃하고 흰 젖제비꽃하고 헷갈려요. 그렇지만 흰 제비꽃으로 보겠습니다. 불리는 제비꽃목, 제비꽃과 제비꽃속 그렇습니다. 이렇게 멀리 조금 보이나요? 화면을 저는 잘볼 수가 없어요. 앞에 가까이에만 보이네. 너무 어둡게 되어 있어서 그러나 봐요. 분포 지역은 전국 각지입니다. 주로 중부 이남에 서식해 있습니다. 자생 지역은 산과 들의 양지 쪽 습한 곳. 개화기는 4월, 5월, 결실기는 7월입니다. 보통 이 제비꽃을 흰 제비꽃이죠. 오늘은 근데 제비꽃을 오랑캐꽃이다라고 말을 많이 합니다. 사람들이. 오랑캐가 쳐들어올 때쯤 제비꽃이 폈다고 해요. 흰 오랑캐꽃, 근근체, 백화지정이라고도 합니다. 근근체, 힘들게 피는 꽃을 말하나요? 백화지정. 아마 그 약탕으로 쓴다거나 하는 뭐 생약명이 아닐까. 뿌리는 흑갈색이고요. 뿌리 줄기는 짧습니다. 뿌리와 줄기는 짧습니다. 원줄기는 없습니다. 여러분이 더잘 아시지요? 제비꽃은 로마 시대 유럽에서는 장미과, 장미와 더불어서 많이 가꾸어져 있다고 해요. 잎은 밑둥에서 뭉쳐나고요. 삐침형이고 또는 긴 타원형입니다. 꽃은 보이나요? 길 쪽에서 지금 제가 등을 지고. 꽃은 잎 사이에서 나온 여러 개의 가늘고 긴 꽃줄기 끝에 한 개씩 피어 있지요. 이렇게 한 개씩 피어 있습니다. 본종은 외제비꽃과 흰제비꽃의 중간형이나 애제비꽃에 비해 꽃이 백색입니다. 백색 맞나요? 백색. 네, 꽃말 나를 생각해 주세요입니다. 도로로 차 지나간 소리가 들렸어요. 그렇네요. 네, 꽃말은 나를 생각해 주세요. 여러분도 제비꽃을 생각해 주셨으면 좋겠습니다. 제비꽃 반가웠어요. 오늘은 여기까지 만나요. 다음에 또 만나요. 안녕.